KAU ဘဟုတရင်လေရုံမြို့နယ်တွင်အာနာသိန်းအကျန်းဖက်စစ်ကောင်စီတပ်၏အကျန်းဖက်လုပ်ရဲများကြောင့်ပြည်သူလူထုပိုင်နေအိမ်နှလုံးပျက်စီးခဲ့ရပြီးပြည်သူလူထုလေးဦးမှလည်းအသက်တေဆုံးခဲ့ရ။ KAU ကရင်မြို့သားအစည်းအရုံးကော်တူးလေအုပ်ချုပ်နယ်မြေခလဲလွေထုခရိုင်လေရုံမြို့နယ်စီမံအုပ်ချုပ်မှုနယ်မြေတွင်အာနာသိန်းအကျန်းဖက်စစ်ကောင်စီတပ်၏လက်နက်ကြီးပစ်ခတ်မှုကြောင့်ပြည်သူလူထုပိုင်နေအိမ်နှလုံးပျက်စီးခဲ့ရပြီးအကြောင်းမဲ့ဖမ်းဆီးတပ်ဖြတ်ခြင်းကြောင့်ပြစ်မဲ့အရက်သားပြည်သူ၄ဦးလည်းအသက်တေဆုံးခဲ့ရသည်။ KAU လေရုံမြို့နယ်အတွင်း2024ခုနှစ်ဧပြီလ9ရက်နေ့တွင်အာနာသိန်းအကျန်းဖက်စစ်ကောင်စီတပ်၏လက်နက်ကြီးပစ်ခတ်မှုကြောင့်ပရေကော်ကျေးရွာဇီကုံးရက်ွက်ရှိဖီနော်တွဲနှင့်ဦးတောင်းရွှေတို့၏နေအိမ်နှလုံးထိခိုက်ပျက်စီးခဲ့ရသည်။ 2024ခုနှစ်ဧပြီလ17ရက်နေ့တွင်အာနာသိန်းအကျန်းဖက်စစ်ကောင်စီတပ်ခလာရနေရ664တပ်ရင်းမှ155မမဟောင်ဝိဇာလက်နက်ကြီးနှလုံးအားပစ်ခတ်ခဲ့ရာဦးတော်ဟဲနှင့်ဦးအေးအောင်လေရဲကြရောက်ပောက်ကွဲခဲ့သည်။ 2024ခုနှစ်ဧပြီလ14ရက်နေ့တွင်အကျန်းဖက်စစ်ကောင်စီတပ်ခလာရနေရ664တပ်မှလေရောကြီးကျေးရွာတွင်လက်နက်ကြီး3လုံးပစ်ခတ်ခဲ့သည်။ 2024ခုနှစ်ဧပြီလ15ရက်နေ့တွင်ပိန်းစလုတ်အခြေဆိုင်အာနာသိန်းအကျန်းဖက်စစ်ကောင်စီတပ်ခလာရနေရ664တပ်မှအနားပေါက်ကျေးရွာသား4ဦးဖြစ်သောဖိုးစောမောင်စောမင်းသိန်းနှင့်အခြားအမည်မသိရသေးသောရွာသား2ဦးအားအကြောင်းမဲ့ဖမ်းဆီးတပ်ဖြတ်ခဲ့သည်။ မွန်ပြည်နယ်ကြိုက်မရုံးမြို့နယ်ရှိတန်ခလောင်ကျေးရွာအကြောင်းထိုင်စီရာတော်ကိုအကျန်းဖက်စစ်ကောင်စီတပ်ကမနေ့ကပစ်တက်ခဲ့ရာကြောင့်ပြန်လွန်တော်မူသွားတယ်လို့မွန်ပြည်ကာကွယ်ရေးတပ်ကအသိပေးပါရယ်တန်ခလောင်ကျောင်းထိုင်စီရာတော်ဟာမနေ့နေ့ကမော်တော်ယာဉ်ဖြင့်ထွက်ခွာလာစဉ်ပစ်ခတ်ခံခဲ့ရတာလို့ဆိုပါရယ်အဲဒီလို့ရဟာအကျန်းဖက်စစ်ကောင်စီကပြည်သူအပေါ်လုံဆောင်လေးရှိတဲ့
今日，苗大使用杨丽萍开眼召集庙内来路高沙专线解约名下古玩家摊馆内古玩二手款也是看啥内部一段，谁阿特等作品，秘密路解约名古秘密把大西门看馆内幕名楼上内来路，今日夜晚龙虎街在一高门的来路高沙个突变马来。 那是召集地大四月七日嘛，一整批是江西第一，大概五年人才尼亚吧嘞。阿库加拉嘛，比都露露那片龙州木根麦那个，招待一片内人现在内滩楼下尼亚的路突变这么破变吧嘞。 他们呀，你呀，可能是俺的员工，大概顶百姓的男的多嘞。一整批是江西第一嘛，这不为嘛嘛，他们嘛那是俺们的亲戚的大人，说话窟窿的说他的路，是故事讲伢嘞，龙岩片是讲土拉的多讲，苗的龙江是差伢的那他人没是的讲，苗古龙江是差伢的那他要是人，十来楼上的讲，跟人苗大使用给俺有保护个，突变的被他的。 那这老庙里庙边，俺们的亲戚也在那边。庙里庙长辈是李建国、孙若、苗公、阿夏兰等两百年的庙人，一整批是江西的，是古是江面的，那批是山塔的，七年、七年江，是爷爷面的人也面面个表的。 苗人苗人，那从江开的，一整批是江西一苗上的七零代人，克拉亚内亚可能是阿古，跟人苗大路苗一这么罗内，当然也不忘得住，三点打开木木楼上看，一不拉古也那个那个，苗人一整批是江西他那三亚有名白皮，因为米大族为名嘞，台南的眉上苗白都，上对你台木楼上那年片将，密密破落都，一忙都乌个表的。 前排是这些古人家，怕俺家呢，中途叫拉比，各个人庙内阿下两百得拉那边，在外家罗是你的。前排是这人那几元旦边路，一些大瑞提开地上那些的，都罗把马来，比都各个也得对，加片带路对拉来是的。阿超派人家查问你那路，前排是江西是古，没得拉的拉庙来是的。前那个小推你的户，是爷爷庙的人，爷爷家表的。 眉梢庙里，俺也忙都得五个庙里嘛，前年没搞了，眉梢古米大叔来对，不比想看他家的。
ตัวเวนจีเกอร์ริการ์โอเกย์เนจ่าส่งแต่หอดีริมาช่างเนบีหยงลงเงินริสลงนี่เลยหยงริโรมาพูนบูเอริจันพัสกังสีเวนเดมิตาซูริกาเมสเอาก้าเลปัสยานียาริมาไลเลปันนี่จ้าเลยเมสเอาก้ากงเดริลงเงินเชนริกาตัวโกเนจิอาเนเอเคียราริลูเปนียาเรหูพยอดี เกย์ยูมุดอกขยายผู้ดูมิวเน่ด้วยสิดูมวยท่าสักครั้งที่เกย์กวยจูสักครั้งพอมาดูสักครั้งเนี่ยก็กอดท่าจันทร์พะบมาสักครั้งโน้ดีเกย์ยูมิวดาลุมยาวีเต็มรูปวังจะดูมาจากขณะที่แค่ได้ไข่หมูลูกสองเกย์ตะเพี้ยสั่นนิทายนขเคลาดีอัดด้วยปีเกย์ดีจะไปงะสักครั้งส่งขวาตัวจันทร์พิจารณ์เกย์ยูเต็มหางาเปลี่ยวกุยยะดูดีอาบูมูจีโซกเลรูกาเปลี่ยวดีจันทร์พะบมาตุรุสักครั้งกูยิ่งคารีปุยยาระขเคลาเร มาจากงงอ่ะจำหาคนในเนมีมาตุรุกูได้ใครตาชีเลยอะคู่โซยพาปงไปเช่นมาเลยได้ไปเปลี่ยนแทนลาเลยตุรุไปเจอเด็กพี่ลาในลูกโซโซซีซีตุรุจูเดนเอาโซไลด์ดาพี่เมทเน่ที่เบก้าจะนอนรู้รีกาเลยตุรุกูไปมานาวูแต่เชิงลงตัวได้ดอกตุรุแค่แค่ชีลาลาเลยปาเมหูตียาดีอาจารย์พัสกังสีแต่โซควาตัวดอกสักแค่มียาดี ผู้ใดเสียสุยานเนี่ยแต่ยินดาลันเนี่ยไก่ตัวเลี้ยเพื่อสิมีอาจารย์ชกสู้เกดีแต่นายเงาลงยิ่งแค่ได้ไข่หมูยาเสียดบอดูซาโจลันนั้นมาทุกข์เห็นในทางชินในทางกูคุณนี่ก็ได้ก้าวเหวี่ยงเนียอยู่แต่สวยท่าดีแต่สักแค่มีพิธีหูเกย์อยู่กับพี่ดีลาดูมุดอกขยายด้วยลมอยู่เนี่ยไม่ไหวจะว่าอุสุเปล่าจูอาจารย์พะบมาเสกกองสีแต่สักแค่สีแต่เพื่อเหวี่ยงเนียดีเลยเอเปรล่าเสรียนนี่ด้วยอาจารย์พะบมารู้สักแค่กูส่งขวาบีเกย์อยู่แต่มหา ติดตะทงขยันสิแต่สักแค่แทนเปลี่ยนเลยผู้บ้างมูลูกสองเกจังเกย์อยู่แต่มหางาเปลี่ยวกุยยะดูดีอาผู้มูจีโซกเลรูกาเปลี่ยวดีตัวมวยท่าดีตาด้วยสิอาจารย์พัสกังสีแต่สักแค่มีอาลงเชิญเล่นไล่บีพี่วีต่างยิ่งยิ่งเนี่ยแต่ลุยมีดูมีส่งเนียพี่ดีสัวว่าเนียมีตะคู่ลงด้วยและสิอาจารย์พัสกังสีจะเพื่อเวียมีกินเส้นเนียมีพี่ตัวบีหูเกย์อยู่ต่างวิสิตุมีกาเปลี่ยวดี อาสวาสักแค่ยามะอาจารย์พัสกังสีจะเพื่อเวียมีดีปีเกดีเอปริลาเซนเนียมะเอปริลาเซลียเนติสุขวาตัวบีนาวเกย์อยู่แต่มหาคุณนันเนมีนายเวียมอยู่ในเรศิอาจารย์พัสกังสีจะสักแค่ยามะแทนด้วยตัวยาบุบังเกดีหูเกย์อยู่แต่มหางาตาวิสิตุกาเปลี่ยวดี เกย์อยู่กันยังมีดาสิยงมุดอกขยายแต่มหางาเนมีบูดูมีเนตุมวยท่ามีส่งเนียอันนี้วันจันทร์อาจารย์พัสกังสีจะเพื่อเวียนยาน้องสุดตัวดีอาจารย์พัสมาเสกสักแค่เลี้ยคู่กูเอปริลาเซลียเนชื่อเล่มูปีซีเกบีพิจารณ์มุดอกขยายแต่มหางาดาวินสีดูกาเปลี่ยวดี ยันนี่จะมาหาลีไต้เปรย์เรงเกย์มิวดาลุมยาวีเต็มรอสิจังเตยินนี่เสกคนเตยินนี่ยาตงเนี่ยยี่ตุกาเวย์ปูวังเตเปรย์รูปูวังไต้ไข่เช่นพี่ปีป้อนไฟงาเจมิเช่สั่นเนี่ยป่าวเวนสุสุบังลันเนี่ยชาวเซเชลเต็งซียามีดีหูเกย์อยู่กับพี่ดีเกย์อยู่กันยังมิวดาสิยงจะมาหาลีไปทาวเวขยันที่หมู่บ้านเนี่ยมีกามาเปโลสแคนทอมาพิวสแคนมาอาจารย์พัฒน์มาสิกังสีเตชิลินเตยิน ขลายาเดียตรงใจยิ้มหัวป่าวเวนแต่เพื่อเวนลิเซชิอูเห็นเนี่ยเอปริลาเซงอาเย็นนั่นแหละด้วยนั่นแหละชาอันยังแข็งแกร่งดีหูเกย์อยู่กับพี่ดีผู้ดูได้ไข่หมูลูกสองยาเรนปุ๊จิสินเตอูป่าวเวนชาวอูเตซงบีแต่ยิ้มหัวทุบหมูจีเอาให้ป่าวเวนลิเซชิอูพันสียามีเจมพี่ดีหูไปท้าเวขยายด้วยยิ้มหัวรูโซเอนากับพี่ดี ตัวโซเอนากะได้เปิดพิบิโรตัวมันนายแมนตีเรคาจามะนั่นแหละชาอันยังแข็งแรงดูรีพิบาร์เรตัวโกซึ่งมีเมียนตัวยาออกมาพิบาร์เรหูพี่ดีกามาเปโลสแคนเนทอมาพิวสแคนชีแต่ยิ้มหัวดูดีอาบูมูจีเอาให้อุสังดีขลายาแต่ยาตัวมาแต่เพื่อเวียมยาดีที่ท่าชียูฮาสแคนเน เจนเลยผู้บังเย่เจนลาเซ่หมอท่านเน่ที่ท่าจารีแต่ยิ้มยูดาลุมยาวีเต็มร้อนเน่ยี่ตุกาเวียเต็มเพื่อผู้บังเต็มเพื่อรู้แต่ใครมุ่งพิลโลเคดี